అందరికీ నమస్కారం అండి. వంటింటి చిట్కాలు. ఇడ్లీ పిండి పులవకుండా ఉండాలంటే ఆ పిండిపై తమలపాకు ఉంచండి. క్యాబేజీ ఉడికించేటప్పుడు వచ్చే వాసన కొందరికి నచ్చదు. అప్పుడు చిన్న అల్లం ముక్క వేస్తే ఆ వాసన తగ్గుతుంది. అల్లం వెల్లుల్లి ముద్ద చేసేటప్పుడు చెంచా వంట నూనె చేర్చితే ఎక్కువ రోజులు నిల్వ ఉంటుంది. కొత్త బంగాళాదుంపలు ఉడికించేటప్పుడు మట్టి వాసన వస్తుంటే 4 పుదీనా ఆకులు వేయండి. వాసన పోయి కూరకు సువాసన వస్తుంది. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.